ఓం అగ్నయే స్వాహ, ఓం సూర్యయా స్వాహ, ఓం ప్రజాపతయే స్వాహ. శివుడు శ్మశానవాసి, ఇక్కడ అతనికి స్థానం లేదు. బూడిదే అలంకారంగా భూత ప్రేతాలే సైన్యంగా తిరిగే ఆ దిగంబరి నా యజ్ఞానికి అర్హుడా? నాన్నా, నా భర్తను అవమానించే మాటలు ఈ యజ్ఞాన్ని అపవిత్రం చేస్తున్నాయి. వేదాలు తెలియని వాడికి ఇక్కడ హవిస్సు లేదు. ఆయనను అవమానించడం ధర్మం కాదు. శివుడు మీద అపనిందలు నేను తట్టుకోలేను. శివుడు కేవలం నా భర్త కాదు, ఆయన సత్యం, త్యాగం, తపస్సు స్వరూపం. దేవతల రాజులతో సమానమైన నన్ను వదిలి శ్మశానాల్లో తిరిగేవాడిని ఎంచుకున్నావు. నీ అహంకారానికి నీ కళ్లకు సత్యం కనిపించడం లేదు నాన్నా. భస్మం అంటే మరణం కాదు, అహంకారం కాలిపోయిన గుర్తు. శివుడు లేని చోటే అసత్యం, అంధకారం మాత్రమే ఉంటుంది. నన్ను బోధిస్తున్నావా? నీ జన్మకు కారణమైన తండ్రిని. జన్మ ఇచ్చావు నాన్నా, కానీ జీవితం ఇచ్చింది శివుడు మాత్రమే. నాన్నా, నువ్వు నా తండ్రివి. సతీ, తండ్రి మాట కాదని ఆ పిచ్చివాడిని మొగుడిగా తెచ్చుకున్న రోజే నా దృష్టిలో నువ్వు చచ్చిపోయావు. ఇప్పుడు మళ్ళీ ఏ మొహం పెట్టుకొని వచ్చావు? నీ భర్తకిక్కడ స్థానం లేదు, నీకిక్కడ గౌరవం లేదు. శివనింద విన్న ఈ చెవులతో, నిన్ను తండ్రి అని పిలిచిన ఈ దేహంతో నేనిక జీవించలేను. కానీ ఈ క్షణంలో నువ్వు నా భర్తను అవమానించిన అహంకారి మాత్రమే. భర్తను అవమానించిన ఈ శరీరం నాకు పాపం లాంటిది. నీ రక్తంతో వచ్చిన ఈ దేహం ఇక నాకు అవసరం లేదు. సతీ, ఆగు. ఇది నీ కోపం మాట్లాడుతోంది. ఇది కోపం కాదు నాన్నా, ఇది ధర్మాగ్ని. శివుడిని అవమానించిన చోట సతీ నిలబడదు, శ్వాస కూడా తీసుకోదు. నాన్నా, నేను శివుడి భార్యగా వెళ్ళడం లేదు, నీ కుమార్తెగా వెళ్తున్నాను. నీ అహంకారం ఈ యజ్ఞంలోనే ముగుస్తుంది. ఈ యజ్ఞం నాశనమవుతుంది నా అగ్నితో కాదు నాన్నా, శివతాండవంతో. ఈ దేహం నీది, నా ఆత్మ మాత్రం శివునిదే. నేను శివుడి కోసం మళ్ళీ జన్మిస్తాను. సతీ!
సతీ